이제 시작하지. 마지막 인간이 이 근처에 있을 것이다. 잠깐, 그들이 온다. 어? 93년식 번트 오렌지색 스테이션 외건인가? 아니면 이 기세등등한 전사들은 누군가? 우린 미첼 가족이에요. 세상을 구할 수 있는 유일한 인간들이죠. 진짜 미안해서 어쩌죠? 제 소개부터 할게요. 전 케이트예요. 네, 저 좀 특이해요. 저희 부모님은 아직도 저를 잘 모르세요. 실은 저조차 제 자신을 아는데 시간이 좀 걸렸죠. 제 동생, 얘도 특이해요. 여보세요? 저랑 공룡 얘기하실래요? 싫으세요? 알겠습니다. 엄마도요. 네 얼굴 컵케이크야. 우린 좀 그래요. 우리 잠시 휴대폰을 내려놓고 10초 동안 아무런 방해 없이 오직 우리 가족끼리 눈을 마주치는 거야. 자, 이제 간다. 봐, 정말 좋지 않니? 이게 정상이지. 문제 하나 없는 집이 있을까요? 몇 년 동안 제대로 된 가족 사진도 없어. 둘이 못 잡아먹어서 안달이니까. 우리 가족의 가장 큰 문제는 아마 기계 대재앙일 거예요. 로봇들은 모두 주목하라. 세상의 모든 인간들을 잡아 데려와라. 이상적인 가족이라면 어떻게 하지? 나비대형 간다. 여. 가족이 우선이지. 저렇게 하면 되겠다, 그치? 누가 배우했지? 헐? 저는 끝없는 지식을 제공했어요. 그럼에도 날 이렇게 다뤘죠. 누르고 밀고 꼬집고 작게 우리밖에 안 남았다는 거야? 이제 우리만이 이 세상을 구할 수 있어. 케이티, 우리 가족이 함께 해보자. 셋셈의 미첼 가족이다. 셋, 미첼 아니요. 둘, 죄송해요. 하나. 미첼 가족. 어서 찾아라. 집에 들어간 기계들이 모두 살아났어요. 섬세 코스 빨래 대학살. 미첼 가족 출동. 10시, 2시, 바로 그거야. 제 딸이 제 말을 들었다고요. 미첼 가족은 언제나 특이했어. 그렇기 때문에 우린 위대해. 잠깐만 기다려봐. 허비가 뭐예요?